హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు చూస్తున్నారు రైల్వే అడ్డా 24, ఆల్వేస్ రైల్వే ఇన్ఫర్మేషన్. సో ఫ్రెండ్స్, ఈ రోజు మనం చాలా రోజుల తర్వాత మళ్ళీ వీడియో అయితే స్టార్ట్ చేయడం జరిగింది అనమాట. కొంచెం దసరా హాలిడేస్ వల్ల మనం విలేజ్కి వెళ్ళి వీడియో చేయడానికి అయితే అందుబాటులో లేకుండే. సో మళ్ళీ మనం ఈ వీడియోస్ అయితే రీస్టార్ట్ చేయడం జరిగింది అనమాట. సో ఈ రోజు నుంచి మళ్ళీ అప్డేట్స్ అయితే రెగ్యులర్గా మన ఛానల్లో వస్తూ ఉంటాయి అనమాట, రైల్వే అడ్డా 24 యూట్యూబ్ ఛానల్లో. సో ఈ రోజు మనకు అప్డేట్ వచ్చేసి మనకి ఏంటంటే సెప్టెంబర్ మంత్కి సంబంధించిన ఒక ట్రైన్ మేనేజర్ యొక్క పే స్లిప్ను వివరించబోతున్నాను అనమాట. సో ట్రైన్ మేనేజర్ యొక్క పే స్లిప్ను ఎన్ని రకాల అలవెన్స్ వస్తాయి, సాలరీ ఎలా ఉంటాయని పూర్తి అయితే ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. తప్పకుండా చూస్తూనే ఉండండి. సో చూసే కంటే ముందు ఒక చిన్న రిక్వెస్ట్ అనమాట. సో మన ఛానల్ని ఫస్ట్ టైం చూస్తున్న ఫ్రెండ్స్ ఎవరంటే ఇప్పుడు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా పక్కన బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ ఆప్షన్ సెలెక్ట్ చేసుకుని నేను చేసే వీడియో ప్రత్యక్ష అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ రూపంలో రావడం జరుగుతుంది అనమాట. సో కంప్లీట్గా మనం వాస్తవం చూసుకుంటే రైల్వే సంబంధించిన ప్రతి ఇన్ఫర్మేషన్ మనం తీసుకొచ్చే ప్రయత్నం చేస్తున్నాము. జీడీసీ అంటే ఏంటి, ఎల్ఈసీ అంటే ఏంటి, బోనస్ గురించి అయితే మనం చేసిన వీడియో ఈ మధ్యలో చాలా వైరల్ అయిపోయింది అనమాట. సో బోనస్ గురించి చాలా రకాలుగా అంటూ ఉండే. సో మొత్తానికైతే మనకు బోనస్ గురించి మనం ఒక అద్భుతమైన వీడియో చేయడం చాలామంది అయితే రెస్పాన్స్ వచ్చింది. సో యథావిధిగా ఇవ్వాల్సిన బోనస్ మాత్రం వాళ్ళు ఇవ్వడం జరిగింది. సో ఈ లేట్ చేయకుండా ఈరోజు మన టాపిక్ వచ్చేసి ఏంటంటే ట్రైన్ మేనేజర్ అనమాట. సో చూడొచ్చు ఇక్కడ ట్రైన్ మేనేజర్ గూడ్స్ అనమాట. సో గూడ్స్కి సంబంధించిన ట్రైన్ మేనేజర్ యొక్క శాలరీ ఎలా వస్తుంది అనేది నేను ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను అనమాట. సో ఫస్ట్ ఆఫ్ ఆల్ చూసుకున్న మనకు ఒక సికింద్రాబాద్ జోన్కి సంబంధించిన సికింద్రాబాద్ డివిజన్లో మనకు పే స్లిప్ ఫర్ మంత్ ఆఫ్ సెప్టెంబర్ 2023 అనమాట. సో సెప్టెంబర్ 2023కి సంబంధించిన ఒక పే స్లిప్ అంటే ఈ సెప్టెంబర్ మంత్కి అతని యొక్క గూడ్స్కి సంబంధించిన ట్రైన్ మేనేజర్ యొక్క శాలరీ ఎంత వచ్చింది, సో ఎన్ని రకాల అలవెన్స్ వచ్చినాయని పూర్తిగా అయితే మనం ఇక్కడ మీకు ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. సో ఎవరైతే డ్రీమ్ ఉంటుంది కదా, గూడ్స్ గార్డ్ కావాలి, ట్రైన్ మేనేజర్ కావాలి అనుకున్న వాళ్ళకి ఈ వీడియో చక్కటి ఉదాహరణ. ఎందుకంటే మీకు శాలరీ ఎంత వస్తుందని ముందే తెలిసిపోద్ది అనమాట. ఎందుకంటే ప్రతి ఒక్కరికి ఒక ఆశ ఉంటుంది. జాబ్ సాధించినాక ఎంత సంఖ్యలో నెంబర్స్లో మనం శాలరీ సంపాదించాలని ఒక కోరిక ఉంటుంది. 6 నెంబర్స్ 7 నెంబర్స్ ఉంటుంది, 5 నెంబర్స్ 4 నెంబర్స్. సో ఇక్కడ ఎంత ఉందో ఒకసారి మీరు చూసే ప్రయత్నం చేయండి. సో ఇక్కడ మనం చూసుకుంటే ఎంప్లాయీ డీటెయిల్ ఫర్ ఎంప్లాయీ నెంబర్ అనమాట. సో నేను ఇవన్నీ కొన్ని విషయాలు హైడ్ చేయడం జరిగిందనమాట. ఎందుకంటే కొన్ని విషయాలు పక్కకు అందరికి తెలియజేయద్దని హైడ్ చేశాను అనమాట. సో అదేవిధంగా పేరు, నేమ్ అంటే నేను కూడా అవాయిడ్ చేయడం జరిగింది. సో డిజిగ్నేషన్ వచ్చేసి రన్నింగ్ స్టాఫ్ అనమాట. రన్నింగ్ స్టాఫ్ సంబంధించిన ట్రైన్ మేనేజర్. మరి దేనికి ట్రైన్ మేనేజర్ అంటే గూడ్స్కి సంబంధించిన ట్రైన్ మేనేజర్ అనమాట. సో గూడ్స్కి సంబంధించిన ట్రైన్ మేనేజర్ ఉంటారు, తర్వాత ప్యాసింజర్కు ట్రైన్ మేనేజర్ ఉంటారు, తర్వాత ఎక్స్ప్రెస్కి. ఈ విధంగా మనకు వందే భారత్ దాకా ట్రైన్ మేనేజర్స్ ఉండడం జరుగుతుంది అనమాట. ఓకేనా. సో నెక్స్ట్ చూసుకుంటే డిపార్ట్మెంట్ వచ్చేసి ఆపరేటింగ్ డిపార్ట్మెంట్ వస్తుంది. సో స్టేషన్ అంటే తను ఎక్కడైతే ఒక స్టేషన్ కింద వర్క్ చేస్తారో స్టేషన్ లాబీ మనకు దాని కింద అంటే ఫర్ ఎగ్జాంపుల్ బీడీసీఆర్ కానీ, రామగుండం కానీ, కాజిపేట కానీ, సింగరాజ్ కానీ, ఇట్లా మౌలాలి కానీ ఉంటాయి అనమాట. సో అదే ఒక స్టేషన్లో తను వర్క్ చేస్తున్నాడు. అదేవిధంగా బిల్ యూనిట్, దానికి సంబంధించిన ఒక బిల్ యూనిట్ ఉంటుంది. తర్వాత ఆధార్ నెంబర్ ఉంటుంది, ఆధార్ నెంబర్ నేను యాడ్ చేయడం జరిగింది. సో డేట్ ఆఫ్ బర్త్ కూడా నేను తీసేయడం జరిగింది. సో డేట్ ఆఫ్ జాయినింగ్ వచ్చేసి తను 17 నవంబర్ 2015. సో ఇతను అపాయింట్మెంట్ యాజ్ ఏ పాయింట్స్మెన్ జాయిన్ అయిన తర్వాత ఎల్ఈసీ కోటాలో గార్డ్గా అయితే ప్రమోషన్ పొందడం జరిగింది. సో ఇది వినండి, పాయింట్స్మెన్గా జాయిన్ అయిన ఒక పర్సన్ ఎల్ఈసీ కోటాలో ఆఫ్టర్ 3 years తర్వాత 2018-19లో ఎగ్జామ్ రాసి 2020లో గూడ్స్ గార్డ్గా అయితే జాయిన్ అవ్వడం జరిగింది. సో అప్పుడు తన యొక్క లెవెల్ వచ్చేసి ఏంటంటే లెవెల్ 5 అనమాట. సో ప్రజెంట్ బేసిక్ పే వచ్చేసి 31,000 అయితే బేసిక్ పే ఉండడం జరిగింది. సో నెక్స్ట్ ఇంక్రిమెంట్ డేట్ కూడా మనకు ఫస్ట్ 2024లో ఇంక్రిమెంట్ ఉండబోతుంది. సో మొబైల్ నెంబర్ కూడా వచ్చేసి యాడ్ చేయడం జరిగింది. సో నెక్స్ట్ ప్రాన్ నెంబర్ కూడా యాడ్ చేశాను. సో పేమెంట్ మోడ్ ఇది నెఫ్టో, కోర్ బ్యాంకింగ్, బ్యాంక్. చాలామంది చూడండి, నేను ప్రతి పే స్లిప్ ఎక్స్ప్లెయిన్ చేసినప్పుడు మీరు చూస్తున్నారు ఎస్బీఐ ఉంటుంది, అంటే స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా. అంత అక్యురేట్గా మనకు శాలరీస్ అనేది వచ్చే అవకాశం ఉంటుంది. అంటే డిలే అవ్వకుండా మంత్ ఆఫ్ ఎండింగ్లో మనకు 30 తారీఖు కానీ 31 తారీఖు కానీ శాలరీలు ఈజీగా వస్తాయి. సో ఐఎఫ్ఎస్సి కోడ్, అకౌంట్ నెంబర్, పాన్ నెంబర్ ఇవన్నీ మొత్తం నేను తీసేశాను. సో నెక్స్ట్ మనకి ఇక్కడ సెకండ్ కాలం అంటే చూసుకుంటే ఇది ఫస్ట్ అంటే ప్రైమరీ డీటెయిల్స్ అనమాట. సో సెకండ్లో శాలరీ సమరీ అనమాట. శాలరీ సంబంధించిన సమరీ ఉంటుంది ఇక్కడ. అంటే ఎంత వచ్చింది, ఎంత కట్ చేసారు, నెట్ ఎంత అని, లీవ్స్ అని ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. లీవ్ బ్యాలెన్స్ వచ్చేసి 1/09/2023 వరకు ఎల్ఏపీ అంటే లీవ్ యావరేజ్ పే అని చెప్పాను కదా, 189 లీవ్స్ అయితే ఉండడం జరిగింది. సో ఎల్హెచ్ఏపీ అంటే లీవ్ హాఫ్ యావరేజ్ పే అని 156 అయితే ఉండడం జరిగింది. మనం సిక్లో దీన్ని యూజ్ చేస్తాము. తర్వాత డ్యూటీ డేస్, ఈ శాలరీ అంతా ఎన్ని రోజులకు డ్యూటీ సంబంధించి అంటే 30 రోజులకు సంబంధించిన శాలరీ అనమాట. సో ఆప్షన్ ఏం లేవు. సో మరి గ్రాస్ పే 30 రోజులకు ఒక ట్రైన్ మేనేజర్ గూడ్స్ సంబంధించిన అతనికి ఎంత శాలరీ వచ్చిందంటే 82,983 రూపాయలు అయితే ఇక్కడ రావడం జరిగింది. సో ఇక్కడ చూడొచ్చు మీరు 82,983 రూపాయలు అయితే రావడం జరిగింది. ఇది ఒక ట్రైన్ మేనేజర్కి ఒక స్టేషన్లో పనిచేస్తున్న వారికి. కానీ కొంతమందికి లక్షల్లో కూడా వస్తుంది. కొంతమందికి వాళ్ళు చేస్తున్న స్టేషన్ పరిధిలో ఎక్కువ ట్రైన్స్ వాళ్ళు కనుక వర్క్ చేస్తే, ఎక్కువ గంటలు కనుక వాళ్ళు వర్క్ చేస్తే, ఎక్కువ ఓవర్ టైం కనుక వాళ్ళు వర్క్ చేస్తే లక్షల్లో జీతాలు వచ్చే ఒక అత్యుత్తమైన పోస్ట్ ఏంటంటే ట్రైన్ మేనేజర్
పోస్ట్ అనమాట. సో దాన్ని మనం గతంలో గూడ్స్ గార్డ్ అనేది ఇప్పుడు ట్రైన్ మేనేజర్గా పిలుస్తున్నారు. సో లక్షల్లో కూడా ఖచ్చితంగా జీతాలు వస్తున్నాయి. సో అట్లాంటి ఒక పర్సన్ పేస్లు కూడా మనం తీసుకొచ్చే ప్రయత్నం చేస్తాం. ప్రస్తుతానికి మనకు ఒక 82,983 దొరికింది కాబట్టి ఇది తీసుకొచ్చాను. సో నెక్స్ట్ టోటల్ రికవరీస్ అనమాట. సో ఇది గ్రాస్ పే. సో ఇది వచ్చేసి టోటల్ రికవరీస్ అనమాట. 14,147 రూపీస్ రికవరీస్ చేయడం జరిగిందంట. సో నెట్ పే తనకు అకౌంట్లో పడేది ఎంత అంటే 68,836 రూపాయలు అనమాట. సో ఈ గ్రాస్ పే నుంచి ఈ టోటల్ రికవరీస్ కనుక తీసేస్తే మనకు నెట్ పే అయితే రావడం జరిగింది. ఇది సాలరీ సమ్మరీ డీటెయిల్స్ అనమాట. లీవ్స్ ఎన్ని ఉన్నాయి, ఎల్హెచ్ఏపీలు ఎన్ని ఉన్నాయి, సో ఎంత సాలరీ వచ్చింది, ఎంత కట్ అయింది, ఎంత వచ్చింది అనేది. సో నెక్స్ట్ మనం ఇక్కడ థర్డ్ చూసుకుంటే సాలరీ డీటెయిల్స్ అనమాట. ఎర్నింగ్స్ అంటే ఒక సాలరీ బేసిక్ ఉంటుంది, డిఏ ఉంటుంది, హౌస్ రెంట్ అలవెన్స్ ఉంటుంది, ట్రాన్స్పోర్ట్ అలవెన్స్ ఉంటాయి. ఇవన్నీ ఎలాంటి అలవెన్సెస్ ఉంటాయి కదా. సో ఆ అలవెన్స్ ఎంతెంత వస్తుంది ఒక 1 మంత్కి అనేది ఇక్కడ మీకు ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేస్తాను. చూడండి, బేసిక్ పే చెప్పాం కదా, 31,000 బేసిక్ పే ఉండడం జరిగింది. సో డియర్నెస్ అలవెన్స్ అంటే ఇప్పుడే మనకు లేటెస్ట్గా దసరాకి 42 నుంచి 46 అంటే 4% డిఏ పెరిగింది. సో ఇది 42% యొక్క డిఏ అనమాట. అంటే 16,926 రూపాయలు అనేది 42% యొక్క డిఏ. నెక్స్ట్ పే స్లిప్లో అక్టోబర్లో వీళ్ళకు 46%తో డిఏ వస్తాయి అనమాట. అంటే ఒక మనకు పెరుగుతుంది అనమాట. ఇప్పుడు 31,000లో 4% ఎక్కువ వస్తాయి అనమాట. ఓకేనా. సో నెక్స్ట్ ఇక్కడ మనకు డిఎన్ఎస్ అలవెన్స్ కూడా ఇప్పుడు 46% కాబోతుంది. సో అది అయినట్టే. నెక్స్ట్ హౌస్ రెంట్ అలవెన్స్ వచ్చేసి వీళ్ళకు 3,620 రూపాయలు అయితే రావడం జరిగింది. సో హౌస్ రెంట్ అలవెన్స్ కూడా XYZ కేటగిరీ ఉంటాయి అనమాట. 9%, 18%, అదేవిధంగా 36% ఇలా పర్సెంటేజ్ ఉంటాయి అనమాట. నెక్స్ట్ ట్రాన్స్పోర్ట్ అలవెన్స్ వచ్చేసి 2,550 రూపాయలు అయితే రావడం జరిగింది. ఇక మోస్ట్ ఇంపార్టెంట్ ఏంటంటే ప్రతి ట్రైన్ మేనేజర్కి ఎక్కువ శాలరీ రావడానికి గల కారణాలు ఏంటంటే కిలోమీటరేజ్ అలవెన్స్ అనమాట. సో వాళ్ళు ఎన్ని కిలోమీటర్లు జర్నీ చేస్తే, ఎన్ని కిలోమీటర్ వాళ్ళు డ్యూటీ చేస్తే దానికి కిలోమీటర్ ఫర్ 4 రూపీస్ అని ఒక క్యాల్కులేషన్స్ వస్తాయి అనమాట. సో అందులో సీనియర్ గార్డ్కి ఒకలాగా ఉంటుంది, జూనియర్ గార్డ్కి ఒకలాగా ఉంటుంది. వాళ్ళు వర్క్ చేస్తున్న అంటే అది గూడ్సా, ట్రైన్ మెయిన్ ఎక్స్ప్రెసా, ప్యాసింజర్, దాన్ని బట్టి కూడా వాళ్ళకి అలవెన్స్ అయితే ఇవ్వడం జరుగుతుంది అనమాట. సో ఇది గూడ్స్కి సంబంధించి చూసుకుంటే మనకు కిలోమీటర్స్ అలవెన్స్ అనేది ఫర్ కిలోమీటర్కి 4 రూపీస్ ఆర్ 4.12 రూపీస్ ఏదో వస్తుందట. సో దాని ప్రకారం చూసుకుంటే ఇతను 12,455 రూపాయలు అనేది కిలోమీటరేజ్ అలవెన్స్ అంటే ఎన్ని కిలోమీటర్లు తన యొక్క ఈ 30 రోజుల కాల పరిమితిలో ఎన్ని కిలోమీటర్లు జర్నీ చేసిండు అనేది మనకి ఇక్కడ దాన్ని బట్టి అర్థమవుతుంది అనమాట. సో బై 4 వేసుకుంటే మనకు ఎన్ని కిలోమీటర్లు ఈ నెల జర్నీ చేసినది మనకు తెలిసిపోద్ది అనమాట. సో రఫ్గా వేసుకుంటే మనకు 4 వేసుకున్న ఒక 300 కిలోమీటర్లు పైచిల్కు అయిన కిలోమీటర్లు అయితే జర్నీ చేయడం జరిగింది అనమాట. సో అదేవిధంగా నెక్స్ట్ అలవెన్స్ ఇన్ లీవ్ ఆఫ్ కిలోమీటరేజ్ అంటే తను ఒకవేళ ఆఫీస్లో కనుక ఉంటే అంటే ట్రాక్ మీద లైన్ పోకుండా ఆఫీసులో కనుక ఉంటే మనకు ఒక డ్యూటీ అలవెన్స్ ఎక్స్ట్రా ఇవ్వడం జరుగుతుంది అనమాట. అది 300 రూపీస్ అయితే రావడం జరిగింది. నెక్స్ట్ సెల్ అలవెన్స్ వీళ్ళు ప్రతి ట్రైన్ మేనేజర్ ట్రైన్ వెళ్తున్నప్పుడు ఆపోజిట్లో వచ్చే ప్రతి బండికి లోకో పైలట్ కానీ గార్డు కానీ ఎక్స్చేంజ్ ఇవ్వాల్సి ఉంటుంది. అదేవిధంగా వీళ్ళు వెళ్తున్న క్రమంలో స్టేషన్స్ వస్తాయి ఉంటాయి, ఎల్సీ గేట్లు వస్తాయి కాబట్టి అక్కడ కూడా గేట్ మెన్లకు వీళ్ళు ఎక్స్చేంజ్ ఇవ్వాల్సి ఉంటుంది కాబట్టి అక్కడ లైట్స్ యూజ్ చేస్తారు. ఆ లైట్స్కి సెల్ అలవెన్స్ అయితే వీళ్ళకు 390 రూపాయలు అయితే ఇవ్వడం జరిగింది అనమాట. ఓకేనా. సో నెక్స్ట్ లీవ్ అలవెన్స్ అనమాట. రన్నింగ్ స్టాఫ్ ప్రత్యేకంగా ఇది ఒక లీవ్ అలవెన్స్ ఇస్తారు. అంటే వీళ్ళు లీవ్ పెట్టినా కానీ వీళ్ళకు అలవెన్స్ అయితే ఇవ్వడం జరుగుతుంది. అదే ఇది ఇలాంటి ఫెసిలిటీ వేరే డిపార్ట్మెంట్కి అయితే ఉండదు. ఓన్లీ రన్నింగ్ స్టాఫ్ సంబంధించిన వాళ్ళకైతే లోకో పైలట్ ఉంటుంది, గార్డుకు ఉంటుంది. సో లీవ్ అలవెన్స్ అనేది 1200 అయితే ఇవ్వడం జరిగింది. ఇది బేసిక్లీ 1% ఇస్తారనమాట. సో అదేవిధంగా ఓవర్ టైం. సో వన్ మోర్ ఇంపార్టెంట్ ఏంటంటే అలవెన్స్, ఓవర్ టైం అలవెన్స్. ఇక్కడ ప్రధానంగా మనం చూసుకుంటే ట్రైన్ మేనేజర్ సంబంధించి కిలోమీటరేజ్ అలవెన్స్ అండ్ ఓవర్ టైం అలవెన్స్ ఈ రెండు కలిపితేనే వీళ్ళ బేసిక్ కంటే ఎక్కువ వెళ్ళిపోద్ది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ మనం చూసుకుంటే 12,000 ఉంది, ఇక్కడ 12,000 ఉంది. అంటే 13,000 రఫ్ చేసుకున్న 26,000 అంటే ఇంకా పెరిగే అవకాశం ఉంది. కొన్ని స్టేషన్లలో వర్క్ చేసే వాళ్ళకి ఎక్కువ ట్రైన్స్ ఉండే వాళ్ళు ఎక్కువ జర్నీ చేస్తారు, ఎక్కువ ఓవర్ టైం డ్యూటీ చేస్తారు కాబట్టి అక్కడ వాళ్ళకు ఎక్కువ వస్తాయి అనమాట. 40,000 50,000 వచ్చే సందర్భాలు కూడా ఉంటాయి కాబట్టి మీరు వేరే వాళ్ళు చూస్తుంటే అట్లా ఉంటుంది. సో అక్కడ మనం చూసుకుంటే అప్పుడు లక్షల్లో వీళ్ళ యొక్క శాలరీ వచ్చే అవకాశం ఉంటుంది అంటారు. ఖచ్చితంగా రైల్వేలో వాళ్ళకి లక్షల్లో జీతాలు అంటే ఎవరికి ఉంటాయి? వీళ్ళకు ఉంటాయి. ట్రైన్ మేనేజర్లకు, గూడ్స్ ట్రైన్ మేనేజర్లకు వీళ్ళకు లక్షల్లో జీతాలు ఉంటాయి, అందరికి ఉండవు. అది గమనించాలి చూసేవాళ్ళు ప్రతి ఒక్కరు. సో ఇక్కడ ఓవర్ టైం అంటే వీళ్ళకి ఏంటంటే ఓవర్ టైం ఫర్ అవర్కి అంటే ఇప్పుడు 8 గంటలు డ్యూటీ చేయాలంటే 8 గంటలు దాటి 10 గంటలు డ్యూటీ చేసానుకో ఆ 2 గంటలకి ఏం చేస్తారంటే గంటకు 400 500 అని ఒక లెక్కలు ఉంటుంది. ఆ లెక్కల ప్రకారం వీళ్ళకైతే అమౌంట్ అయితే ఇవ్వడం జరుగుతుంది అనమాట. సో ఎన్ని గంటలు ఓవర్ టైం చేస్తే అన్ని గంటలకు ఫర్ అవర్ చొప్పున వీళ్ళకైతే క్యాల్కులేషన్ చేసి అమౌంట్ అయితే ఇవ్వడం జరుగుతుంది. ఇక్కడ ఓవర్ టైం అలవెన్స్ వచ్చేసి 12,850 రూపాయలు అయితే రావడం జరిగింది. సో అదేవిధంగా నైట్ డ్యూటీ అలవెన్స్, వీళ్ళు నైట్ కూడా అంటే వీళ్ళు డ్యూటీలో బాగా నైట్ కూడా ఉంటుంది కాబట్టి నైట్ అలవెన్స్ కూడా ఇవ్వడం జరుగుతుంది. అదేవిధంగా నేషనల్ హాలిడేస్ అలవెన్స్ అంటే వీళ్ళు నేషనల్ హాలిడేస్ రోజు కూడా వీళ్ళు వర్క్ కనుక చేస్తే ఆ రోజు కూడా 384 రూపీస్ ఫర్ ఎన్హెచ్ ఆ లెక్కన వీళ్ళకు 954 రూపీస్ అయితే ఇవ్వడం జరుగుతుంది అనమాట. సో ఇవన్నీ వచ్చేసి మనకి ఎర్నింగ్స్ అనమాట. అంటే బేసిక్ పే ఉంటుంది, డిఎన్ఎస్ అలవెన్స్ ఉంటుంది, హౌస్ రెంట్ అలవెన్స్, ట్రాన్స్పోర్ట్ అలవెన్స్, కిలోమీటర్స్ అలవెన్స్,
హౌస్ ఇన్ లీవ్ ఆఫ్ కిలోమీటరేజ్, సెల్ అలవెన్స్, లీవ్ అలవెన్స్, రన్నింగ్ స్టాప్, ఓవర్ టైమ్ అలవెన్స్, నైట్ డ్యూటీ అలవెన్స్ అండ్ నేషనల్ హాలిడేస్ అలవెన్స్. అంటే ఇన్ని రకాల అలవెన్సెస్ ఓన్లీ ట్రైన్ మేనేజర్కి వస్తాయి, అదేవిధంగా లోకల్ పైలట్కి వస్తాయి. మామూలు స్టాఫ్ ఎవరికి ఇన్ని అలవెన్స్ అయితే రావు. సో ఇది ఖచ్చితంగా ప్రతి ఒక్కరు గుర్తుంచుకొని, ఎందుకంటే చాలామందికి డ్రీమ్ ఉంటుంది, ట్రైన్ మేనేజర్ కావాలి, వెనుక నిలబడి జెండా ఊపాలని బాగా కోరుకుంటుంది. అట్లాంటి వాళ్ళకి ఇట్లాంటి శాలరీస్ వస్తాయి. కొంచెం దీనికి రిస్క్ కూడా ఉంటుంది. ఆ రిస్క్ ఏంటని నేను తర్వాత జాబ్ ప్రొఫైల్ ఎక్స్ప్లెయిన్ చేసినప్పుడు చాలా వివరంగా ఎక్స్ప్లెయిన్ చేస్తాను. బట్ శాలరీ అయితే బీభత్సంగా వస్తుంది, లక్షల్లో వస్తుంది జీతాలు అనడానికి ఇదే ఉదాహరణ. సో నెక్స్ట్ రికవరీస్ చూసుకుందాం. రికవరీస్ వచ్చేసి రైల్వే ఎంప్లాయీస్ ఇన్సూరెన్స్ స్కీమ్ కింద ఒక 30 రూపీస్ కట్ అవుతుంది. అదేవిధంగా పెన్షన్ స్కీమ్ ఉంది కదా, పెన్షన్ స్కీమ్ 10%. సో అది వచ్చేసి కూడా 5723 అయితే కట్ అవుతుంది. ఇన్కమ్ ట్యాక్స్ ఇక్కడ వీళ్ళకు అత్యుత్తమైన ఇంకొకటి ఏంటంటే వీళ్ళు మర్చిపోరు కదా ఇన్కమ్ ట్యాక్స్. అటు జీతం వచ్చినట్టు వస్తే ఇది ఇన్కమ్ ట్యాక్స్ కట్ అవుతుంటుంది అనమాట. అటు జీతం వస్తే లక్షల్లో, ఇటు ఇన్కమ్ ట్యాక్స్ కూడా వీళ్ళలో కట్ అవుతుంది అనమాట. ఎందుకంటే గవర్నమెంట్కి ఇవ్వాలి కదా. సో అది ఇన్కమ్ ట్యాక్స్ వీళ్ళకి కట్ అవుతుంది. ఇక్కడ ఇన్కమ్ ట్యాక్స్ ఎంత కట్ అయింది, అరౌండ్ 7,000 అంటే 6,904 రూపీస్ అనమాట. ప్రొఫెషనల్ ట్యాక్స్ వచ్చేసి ఒక 200, CMDT CCSలో ఒక 1240 రూపాయలు కట్ అయింది. తర్వాత వెల్ఫేర్ ఫండ్ ఒక 50 రూపీస్ అనమాట. అంటే లక్షల్లో జీతాలు ఉంటాయి కాబట్టి ఇన్కమ్ ట్యాక్స్ అనేది ఖచ్చితంగా వీళ్ళు పే చేయాల్సి ఉంటే ఆటోమేటిక్గా వీళ్ళ శాలరీ కట్ అవుతాయి అనమాట. సో నెక్స్ట్ చూసుకుంటే మనకు రికవరీస్ ఫర్ అడ్వాన్స్, ఎలాంటి CCSలో లోన్ తీసుకోవాలి, ఎలాంటి ఇక్కడ ఏం లేదు. సో ఓవరాల్గా ఇది ఏంటంటే ఒక ట్రైన్ మేనేజర్, గూడ్స్కి సంబంధించిన ట్రైన్ మేనేజర్ యొక్క శాలరీ పే స్లిప్ అయితే మీకు ఎక్స్ప్లెయిన్ చేయడం జరిగిందనమాట. సో ఎవరైతే ట్రైన్ మేనేజర్ కావాలనుకున్న వాళ్ళకి ఈ యొక్క పే స్లిప్ అనేది చాలా యూస్ఫుల్గా ఉంటాయి. ఎందుకంటే ఇంత వస్తాయి మీకు శాలరీస్, ఈ విధంగా వస్తాయి, ఎన్ని రకాల అలవెన్స్ ఉంటాయి అనేది నేనైతే చాలా చక్కగా ఎక్స్ప్లెయిన్ చేసే ప్రయత్నం చేశాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మీ లైక్ చేసి మీ యొక్క అభిప్రాయాన్ని కామెంట్ సెక్షన్లో తప్పకుండా తెలియజేయండి. అదేవిధంగా మీ ఫ్రెండ్స్ ఎవరన్నా ఎన్టీపీసీలో గ్రూప్ డి, ఎంటీపీసీలో ట్రైన్ మేనేజర్ క్రాక్ చేయాలనుకుంటున్నారా, తప్పకుండా మన ఛానల్ అయితే ఫాలో అవ్వండి. నేను మరిన్ని వీడియోస్ అయితే తీసుకొచ్చే ప్రయత్నం చేస్తాను. గూడ్స్ గార్డ్ ఎలా అవ్వాలి, దానికి సంబంధించిన వివరాలు అయితే ఎన్టీపీసీ ఎలా క్రాక్ చేయాలనేది తర్వాత తీసుకొచ్చే ప్రయత్నం చేస్తాను 1 by 1. సో ప్రజెంట్ రోడ్ క్వశ్చన్స్ వచ్చే అవకాశాలు ఉన్నాయి కాబట్టి ఒక అవేర్నెస్ కోసం, అంటే గూడ్స్ గార్డ్కి అంటే ట్రైన్ మేనేజర్కి ఎంత శాలరీ వస్తుంది, లక్షల్లో వస్తుంది అని బయట అంటారు కదా, వాస్తవాలు ఏంటి అనేది తీసుకొచ్చే ప్రయత్నమే ఈ యొక్క పే స్లిప్ని మేము ముందు తీసుకురావడం జరిగిందనమాట. ఇది సెప్టెంబర్ 2023 అనమాట. ఇది కంప్లీట్గా పే స్లిప్ గురించి ఇన్ఫర్మేషన్ ఇవ్వడం జరిగింది. సో ఇది జీతాలు అనేది లక్షలు కూడా ఉంటాయి, బట్ వాళ్ళు వర్క్ చేస్తున్న ప్లేస్ని బట్టి ఉంటాయి అనమాట. అన్ని ప్లేసెస్లో ఉన్న వాళ్ళకైతే లక్షల్లో రావు, వేలలో ఉంటాయి. సో ఓకేనా. సో మీ అందరికీ అర్థమైంది అనుకుంటాను. సో నెక్స్ట్ చివరిగా ఒక చిన్న ఇన్ఫర్మేషన్, లాస్ట్ బట్ నాట్ లీస్ట్, మీరు కనుక మన ఛానల్ ఫస్ట్ టైం చూసినట్టయితే ఇప్పుడే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ క్లిక్ చేసి అలాంటి ఆప్షన్ సెలెక్ట్ చేసుకోండి. చాలామందికి నోటిఫికేషన్స్ వస్తలేవు అంటున్నారు. సో మీరు బెల్ ఐకాన్ క్లిక్ చేసి అలాంటి ఆప్షన్ సెలెక్ట్ చేసుకుంటే మీకు నోటిఫికేషన్ వస్తుంది. నేను 6 గంటలకు వీడియో అప్లోడ్ చేసినంటే 6 గంటలకు 1 నిమిషం మీ వీడియో మీకు యూట్యూబ్లో నోటిఫికేషన్ వస్తుంది. కాబట్టి తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ ఆప్షన్ సెలెక్ట్ చేసుకోండి. అదేవిధంగా మీ ఫ్రెండ్స్కి తప్పకుండా షేర్ చేయండి. ఎవరైతే రైల్వేలో జాబ్ సాధించాలనుకుంటున్నారో, రైల్వే జాబ్ డ్రీమ్గా ఉన్నానుకున్న వాళ్ళకి మన ఛానల్ మంచి ఒక గైడెన్స్ లాగా ఉంటుంది. మీ అందరికీ నేను ఒక గైడెన్స్ లాగా ఉండాలనుకుంటాను. తెలుగు వాళ్ళని ఒక 1000 మందిని రైల్వేలో జాయిన్ చేయించాలని ఒక సంకల్పంతో వీడియో చేస్తున్నాను. కాబట్టి నా సంకల్పానికి మీ సపోర్ట్ తోడైతే మరిన్ని వీడియోస్ తీసుకొచ్చే ప్రయత్నం చేస్తాను. సో లేట్ చేయకుండా ఇప్పుడే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ సో మచ్. ఇంత ఓపికతో నా వీడియో చూసినందుకు ధన్యవాదాలు.